ভিউয়ার্স, হাউ আর ইউ? ওয়েলকাম টু মাই চ্যানেল ইটি সোশ্যাল এক্সপ্রেস। সো বন্ধুরা, আজকে আপনাদের সাথে শেয়ার করব এমন একটি ভিডিও যাতে খুব তাড়াতাড়ি আপনার ইংরেজিতে কথা বলতে সক্ষম হতে পারেন। সো বন্ধুরা, যারা এখনও আমাদের চ্যানেলটি সাবস্ক্রাইব করেননি তাড়াতাড়ি সাবস্ক্রাইব করবেন এবং পাশে থাকা বেল আইকনটিতে ক্লিক করুন। তাহলে দেখবেন ডেইলি এই ধরনের ভিডিও আপনারা নোটিফিকেশনের মাধ্যমে পেয়ে যাচ্ছেন। আর ডেইলি এইরকম কিছু ছোট ছোট বাক্য বাড়িতে প্র্যাকটিস করতে থাকুন, তাহলে দেখবেন আপনি ইংরেজিতে কথা বলতে অনেকটাই সক্ষম হচ্ছেন। সো বন্ধুরা, সরাসরি চলে যাওয়া আজকের এই ভিডিওটিতে। আই অ্যাম হ্যাপি, আমি সুখী। আই অ্যাম ওকে, আমি ঠিক আছি। আই অ্যাম ওকে, আমি ঠিক আছি। আই অ্যাম বিজি, আমি ব্যস্ত। আই অ্যাম বিজি, আমি ব্যস্ত। আই অ্যাম সোশিয়েবল, আই অ্যাম সোশিয়েবল, আমি মিশুক। আই অ্যাম লাকি, আই অ্যাম লাকি, আমি ভাগ্যবান। আই অ্যাম প্রাউড, আই অ্যাম প্রাউড, আমি গর্বিত। আই অ্যাম প্রাউড, আমি গর্বিত। আই অ্যাম ফিট, আই অ্যাম ফিট, আমি উপযুক্ত। আই অ্যাম অপটিমিস্টিক, আই অ্যাম অপটিমিস্টিক, আমি আশাবাদী। আই অ্যাম এক্সাইটেড, আই অ্যাম এক্সাইটেড, আমি উত্তেজিত। আই অ্যাম সো, আমি মোটামুটি। আই অ্যাম সো, আমি মোটামুটি। আই অ্যাম সাই, আমি লজ্জিত। আই অ্যাম সাই, আমি লজ্জিত। আই অ্যাম সরি, আমি দুঃখিত। আই অ্যাম সরি, আমি দুঃখিত। আই অ্যাম টকিং, আই অ্যাম টকিং, আমি কথা বলছি। আমি কথা বলছি। আই অ্যাম ফিলিং, আই অ্যাম ফিলিং, আমি অনুভব করছি। আমি অনুভব করছি। আই অ্যাম কনসার্নড, আই অ্যাম কনসার্নড, আমি উদ্বিগ্ন। আমি উদ্বিগ্ন। আই অ্যাম ডিভোটেড, আই অ্যাম ডিভোটেড, আমি অনুগত। আই অ্যাম নার্ভাস, আই অ্যাম নার্ভাস, আমি বিচলিত। আই অ্যাম ইমপ্রুভিং, আই অ্যাম ইমপ্রুভিং, আমি উন্নতি করছি। আমি উন্নতি করছি। আই অ্যাম ওয়ার্কিং, আই অ্যাম ওয়ার্কিং, আমি কাজ করছি। আই অ্যাম সো টায়ার্ড, আই অ্যাম সো টায়ার্ড, আমি খুব ক্লান্ত। আমি খুব ক্লান্ত। আই অ্যাম অ্যাস্টনিশড, আই অ্যাম অ্যাস্টনিশড, আমি বিস্মিত। আমি বিস্মিত। আই অ্যাম আনম্যারিড, আমি অবিবাহিত। আই অ্যাম আনম্যারিড, আমি অবিবাহিত। আই অ্যাম প্লেয়িং, আমি খেলছি। আই অ্যাম প্লেয়িং, আমি খেলছি। আই অ্যাম সিক, আমি অসুস্থ। আই অ্যাম সিক, আমি অসুস্থ। এরকম আরও ভিডিও পেতে চ্যানেলটি তাড়াতাড়ি সাবস্ক্রাইব করুন এবং ভিডিওটি ভালো লাগলে অবশ্যই লাইক, কমেন্ট ও শেয়ার করুন। সবাইকে ধন্যবাদ বন্ধুরা।